काटमेल क्रिकेट टूर्नामेंट का रूल रेगुलेशन के बारे में आपको जानकारी दे रहा हूँ। हाँ। ये आईसीसी रूल्स में होगा। हाँ, 5 ओवर का मैच होगा। सिर्फ एक बॉलर दो ओवर कर सकता है। एक ओवर 3 बॉलर आप कितने भी कराओ, एक एक करके 5 ओवर कर सकते हो, उससे कोई रुक नहीं है। ये वुड्स बॉल का गेम होगा। हाँ, बॉल फीस 100 रुपीज, हम नया बॉल देंगे, 100 रुपया आपको देके बॉल लेना पड़ेगा। उसके बाद नॉकआउट सिस्टम में गेम रहेगा। अगर कोई हारा हुआ टीम दोबारा ज्वाइन करना चाहते तो रीजॉइनिंग भी अवेलेबल है। हाँ, हम मोबाइल में ऑनलाइन स्कोर अपडेट देंगे, क्योंकि जो प्लेयर अगर घर में भी गया है वो अपना मैच देख सकते। तो हमारा काटमिल क्रिकेट टूर्नामेंट एक ग्रुप है, उसमें हम अपलोड कर देंगे। वो घर में जाके आराम से अपना कितना रन बनाया, कितना बॉल किया, कितना वाइड दिया, पूरा डिटेल में मोबाइल में अपडेट हो जाएगा। और पहले मेरा एक मतलब रिक्वेस्ट है, जो भी है, मतलब हम नाइट में मैच कराना चाहते थे, क्योंकि इधर जो है ना ब्रिज के डाउन में ये ज्यादा रात में कुआसा पड़ता है। अगर आप जगह होता तो कुआसे की कमी है। जितने भी लाइट वाला से कांटेक्ट किया, बोले डाउन के लिए हम लाइट का बंदोबस्त नहीं करेंगे, क्योंकि हमारा भी बदनाम हो जाएगा, आप लोग गेम पूरा नहीं कर पाओगे। इसलिए हम उसके टाइम को चेंज करके अभी 10 बजे कर दिए सुबह। গুড নিউজ। আপনারা দেখতে পাচ্ছেন আজকে আমি এই দুটি কাপের মাঝে খাড়া হয়ে আছি, আর এই কাপগুলো ভাবছেন কি আমি পেয়েছি? না, আমার না, এই কাপগুলো আপনাদের জন্য নিয়ে আসা হয়েছে, শুধু আপনাদেরকে দেখানোর জন্য আজকে এই প্রোগ্রামটা আপনারা দেখতে পাচ্ছেন। যারা ক্রিকেটকে ভালোবাসেন এবং যারা ক্রিকেট খেলতে খুবই আগ্রহী, ভারতের তো বেশিরভাগ মানুষই ক্রিকেটে আগ্রহী, আমরা সবাই জানি, কারণ ভারতের 1 নম্বর মেইন খেলা দেখা বা খেলোয়াড় হলো ক্রিকেট। আর আজকে সেই ক্রিকেট খেলা নিয়ে আমরা একটি আপনাদেরকে বার্তা দিচ্ছি বা নিউজ দিচ্ছি। আপনারা দেখতে পাচ্ছেন গুড নিউজ, কাটমেল ক্রিকেট টুর্নামেন্ট। এই কাটমেলে একটি ক্রিকেট টুর্নামেন্ট করা হয়েছে, সেটা হবে 6, 7 এবং 8 ডিসেম্বরে। আপনাদের জন্য এমন একটি খেলা লাগানো হয়েছে, সেই খেলাটা মাত্র 1000 টাকায় আপনারা এটাকে পাবেন ফার্স্ট প্রাইজ হিসেবে এবং এইটাকে পাবেন সেকেন্ড প্রাইজ হিসেবে। এই যে আপনারা দেখতে পাচ্ছেন, এটা তো ট্রফি, শুধু এটাই নয়, তার সাথে 30,000 টাকা, 30,000 টাকা ফার্স্ট প্রাইজ উইথ এই ট্রফিটা হলো 3.5 ফুট। এই ট্রফিটা আপনারা দেখতে পাচ্ছেন হাইট হবে 3.5 ফুট এবং এটার সেকেন্ড প্রাইজ, এটা হবে সেকেন্ড প্রাইজ। আর এই সেকেন্ড প্রাইজটা 3 ফুট হাইট আছে, আপনারা দেখতে পাচ্ছেন ট্রফিটা 3 ফুট হাইট আছে এবং সেকেন্ড প্রাইজ কিন্তু 3 ফুটি হাইট ওলা একটি ট্রফি আপনাদের জন্য শুধু এখানে নিয়ে আসা হয়েছে। আজকে আমরা কাটমেলে এসেছি, রাত্রে এসেছি, আপনারা ফিল্ডটাও দেখতে পাচ্ছেন। এই ফিল্ডে হয়তো এর আগেও খেলেছেন, বহুত মজা পেয়েছেন, কিন্তু এইবারও আপনাদের জন্য কিন্তু একটা খেলা তৈরি করা হয়েছে, ক্রিকেট টুর্নামেন্ট আপনাদের জন্য রেডি করা হয়েছে। শুধু আপনারা 6, 7, 8 তারিখে আসবেন আর এইখানে খেলাবেন। আর জয়েন ফিস মাত্র 1000 টাকা এবং এখানে কন্টাক্ট নাম্বার আছে, এই কন্টাক্ট নাম্বারে কিন্তু কন্টাক্ট করে আপনারা জয়েন করতে পারবেন। 9402316542 এবং আরেকটি নাম্বার দেওয়া আছে 7349348108। আসুন আমরা এই খেলার যারা মেইন মানুষ তাদের কাছে আমরা শুনবো। আর এই খেলাতে একেবারে ভালো মানুষ কিন্তু এই খেলার কমিটি আছে, এসবিআই সিএসপি ব্যাংকের ম্যানেজার আছে, আমরা ওদের কাছ থেকে শুনবো এবং আমাদের সবারে পরিচিত বাবু মামা স্কুলের টিচারও আছে, আমরা সেগুলো আপনাদেরকে দেখাবো। আসলে মামা, এই যে খেলাটা যে লাগানো হয়েছে, এই খেলাটার বিষয়ে আপনি কি বলতে চান? আর কি এটা খেলা আমাদের এখানে এটা কি 3 টাইমস হবে, আগে 2 বছর সেশন 3। তো গত যেটা 2 বছর হয়ে গেল, ভালোভাবে আমাদের কি করা হয়েছে, অর্গানাইজ করা হয়েছে। কিন্তু এইবার আমরা ভাবছি একটা স্পেশালি ওই জন্য এইটা আগর থেকে আমরা ইনফর্ম করবো লিখছি। হ্যাঁ, তারপরে আমাদের প্রাইজ মানিটাও এইবার কি করা হয়েছে। আর এটা আমাদের নাগাল্যান্ড, মণিপুর থেকে আনা হয়েছে এই প্রাইজ গুলো, যেহেতু এই জায়গায় পাওয়া যায় না। আমরা বহুত খুঁজছি, খোঁজার পরে পাওয়া যায় না, গতিকে এটা আমরা স্পেশাল ভাবে ওই জায়গা থেকে নিয়ে আসা হয়েছে, যেহেতু আমার ওই বন্ধুগুলো সিআরপিএফ কাম করে। 2 বছর আগে এখানে খেলা হয়েছিল, সেই খেলাতে কি রকম মজা হয়েছিল? বহুত ভালো মজা হয়েছে। গতবার আমাদের চিফ গেস্ট ছিল এটি মন্ডল স্যার। উনিও ভালো কি হয়েছে, আমাদের বহুত এন্টারটেইনমেন্ট হয়েছে। আর আমাদের এটা খেলা দেওয়ার উদ্দেশ্য হলো আমাদের এই যে যেটা যুব সমাজটা তো
বিভিন্ন মানে গেমস টেমস মানে কি হয়ে আছে মোবাইল, গতিকে আমাদের এই যে যুব সমাজটা যাতে খেলার প্রতি আগ্রহ হয়, ওই জন্য আমাদের উদ্দেশ্য হলো এটা। ধন্যবাদ। আপনি আসলে কি বলতে চান, যেহেতু আপনি, আপনার নামটা? আমার নাম ওমর ফারুক। ওমর ফারুক, আসলে জয়েন্ট সেক্রেটারি আপনি না? তো এই খেলার বিষয়ে কি বলতে চান, যারা খেলতে আসবে তাদেরকে কি বলতে চান, এবং যে দর্শকরা খেলা দেখবে তাদেরকে কি বলতে চান? আমাদের খেলাটা হইতেছে কাঠমেল ব্রিজের নিচে, লোকেশন এটা ভেনু কাঠমেল ব্রিজের নিচে। তো প্লেয়ার হবে 7টা আর ওভার হবে 5টা। তো বোলার যেটা আছে, বোলার 4টা বোলার ইউজ করা লাগবে। একটা বোলার পাবে 2 ওভার আর বাকি 3টা পাবে 1 ওভার 1 ওভার। তো আমি আশা করি সবাই আমাদেরকে সহযোগিতা করেন, সবাই জয়েন করেন, টিম ধরেন, সবাই মজা নেন, ভালো লাগবে। এর আগেও আমরা 2টা ম্যাচ তুলছি, এটা নাম্বার 3 সেশন 3। তো সবাই ইনশাআল্লাহ আসেন, খেলান, ভালো লাগবে। তো এই খেলাটা আসলে দিনে হবে, এখানে যে একটা রাত্রের একটা দেওয়া হয়েছিল, যেটা এই ব্যাপারটাতে নাইট একটা লেখা আছে, এটা তো নাইট লেখা আছিল কিবা কারণত আমরা মানে শীতের দিন তো লাইটের অল্প প্রবলেম হচ্ছে, ওই জন্য আমরা ডে করতেছি সেজন্য। তো খেলার টাইমটা আছে 10টা AM। 10টা AM থাকি ওপেন হবে, তারপরে সারা দিন চলবে। তার মানে 6 তারিখ 10টায় শুরু হবে খেলা, 7 তারিখেও এবং 8 তারিখেও। তো আপনি কি বলবেন আসলে এই খেলার বিষয়ে, যেহেতু আমরা হিন্দি भाषाয় এই প্রশ্ন করার চেষ্টা করব, কারণ इन्हीं हिंदी খুব ভালো। अपने इंतजाम क्या है, इसके बारे में क्या कहना है? काटमेल क्रिकेट टूर्नामेंट 2025 ये सेशन 3 है। हम पिछले साल 2 साल से इधर गेम किया है, मतलब पूरा मैनेजमेंट किया। हाँ, तो पिछले साल जो हमारा गेम हुआ था इधर काटमेल ब्रिज के जो टाउन में है, हर जगह का टीम आके इधर खेला है। हाँ, तो ये सीजन 3 है। हम चाहते हैं हमारा जो न्यू जनरेशन है, जेनजी जो है, इधर का 24 आवर्स मोबाइल के साथ टाइम बिताता है। हाँ, मतलब मोबाइल हमारा जो जनरेशन है बर्बाद हो रहा है मोबाइल के पीछे। अगर हम इस तरह से कोई गेम टूर्नामेंट कराए तो वो जो बच्चे लोग हैं वो धीरे धीरे बाहर आ जाएगा, वो मोबाइल छोड़ के बाहर आ जाएगा। हमारे गांव में पास में इतने बड़े टूर्नामेंट हो रहा है, हाँ, जैसे इसे हर गांव में हो जाए तो सभी बच्चे गेम के लिए कंपटीशन में रहेगा, हाँ, बॉडी फिट रहेगा। हाँ, इसलिए हम ऐसे, मैं 3 साल से मैं CRP में हूँ, मैं ये तीसरा सीजन में पूरा मैनेजमेंट में ही देख रहा हूँ। हाँ, तो मैं कोशिश करते रहेंगे ऐसे गेम होते रहे, हर जगह में होते रहे, और जो हमारा का आसपास का जो गांव का आदमी है, हाँ, जो प्लेयर लोग है, आए इधर गेम खेले, मनोरंजन करें और हमारा को भी हेल्प करें, हम यही चाहते हैं। और ये जो दर्शक है जो खेल देखने के लिए आएगा, उन लोगों को क्या कहना चाहते हो? मैं दर्शक को तो पहले थैंक यू बोलेंगे कि पिछले साल हम इतने मतलब ऑडियंस हुआ है। हमारा इधर क्या प्लस पॉइंट क्या है, ये ब्रिज के टाउन में है, तो आधा ऑडियंस, जैसे हमारा इधर ग्राउंड का बहुत प्रॉब्लम है, आधा ग्राउंड के लिए हमारा जो बॉयज लोग है, बच्चे लोग है, वो पीछे जा रहे हैं, क्योंकि इधर से भाइटबारी में एक ग्राउंड है, एक फुलबारी में ग्राउंड है, और जो इधर से 10 किलोमीटर आसपास के होता है कोई ग्राउंड नहीं है। तो इधर का जितने बच्चे, हम कोशिश कर रहे हैं ग्राउंड ना होने के कारण भी ये ब्रिज के डाउन में हम एक गेम का आयोजन किया है। तो हम पिछले साल बहुत, जब पब्लिक आएगा गेम देखने में मजा आता है, हम गेम जो करा रहे हैं हमारे को भी खुशी मिलता है। बाहर बाहर से टीम आया है, पिछले साल बिहार यूपी का प्लेयर भी आके खेला। इधर का जो लोकल बॉयज है ज्यादा से ज्यादा कोशिश करें खुद खेलने के लिए, खुद खेलेगा तभी तो हम जानेंगे हमारा इधर भी कुछ क्रिकेट प्लेयर निकल रहा है। जैसे पिछले साल बिहार यूपी से प्लेयर आया था पिछले साल, मतलब फाइनल में। हाँ, ज्यादा से ज्यादा कोशिश करें, लोकल प्लेयर को मौका मिलना चाहिए। ये खेल जो 3 दिन होगा, तो 3 दिन में से क्या ये इस 3 दिन में फाइनल होगा और फाइनल दूसरा दिन में होगा? हम 3 दिन में फाइनल करने के लिए कोशिश करेंगे, क्योंकि इसमें VIP के मतलब VIP से हम कांटेक्ट में हैं। हाँ, कोई चीफ गेस्ट तो होगा ना। तो पिछले साल श्री एटी मंडल पावर मिनिस्टर आया था, उसको तो धन्यवाद, थैंक यू सर को। तो हम कोशिश करेंगे
फिर से कांटेक्ट करने के लिए, नहीं तो और कोई मतलब 2-3 जगह में हम कांटेक्ट में हैं, और कौन आएगा वो कंफर्म नहीं है। जब आएगा तो नेक्स्ट में हम पता ही नहीं है। इसका मतलब जो फाइनल होगा वो इस जो प्लेयर से उन लोगों को पता होगा कि हम लोग इसमें लिखा है फाइनल मैच स्पेशल डे। मतलब अगर 3 दिन में अगर हमारा चीफ गेस्ट अगर कॉन्टैक्ट हो जाए 3 दिन में हम खत्म कर देंगे, अगर नहीं होगा तो 1 दिन आगे पीछे हो सकता है। ऐसा है। तो और जो कुछ बोलना चाहते हो इसके बारे में कि जो फीस के बारे में कि 1000 फीस लिया है, क्या ये फीस के बारे में क्या कहना चाहते हो? क्या ये फीस ज्यादा हुआ ऐसा सोच के दिया या ना? हम तो ये मनोरंजन के लिए टूर्नामेंट लगाए हैं, हम कोई फायदा के लिए नहीं है। हम बच्चे जो हमारा लोकल बॉयज है वो फिट रहे। 1000 रुपए कितने भी गेम लगा रहा है, 3000 4000 5000 ज्वाइन फीस है, हमारा वो नहीं है। हमारा 1000 ज्वाइन फीस है। मतलब आओ गेम को खेलो, अपना बेस्ट दिखाने की कोशिश करो। ठीक है, आपका नाम क्या है? मेरा नाम है मोमिनुर इस्लाम, मैं सेक्रेटरी हूँ CRPF का। जी সকলে আমার এইটো কাঠমেল ক্ৰিকেট টুৰ্ণামেণ্টত আহিব সকলক ধন্যবাদ। এইটো আমি 4-5জন আৰু গাঁৱৰ কেইটামান লগৰীয়া একেলগত মিলি এইটো ল'ৰাকেইটাৰ কাৰণে মনোৰঞ্জনৰ কাৰণে খেলটো দিছে। এইটো জইন ফিজো বেছি নহয়, মাত্ৰ 1000 টকা, আৰু ফাৰ্ষ্ট প্ৰাইজটো হ'ল 30,000 আৰু সেকেন্ড প্ৰাইজটো হ'ল 10,000। এইটো খেলত আপোনালোকক সকলোকে আহিবলৈ আহ্বান জনোৱা হ'ল। তো এখানে দেখতে পেলেন বন্ধুরা এত সুন্দর মজার কথা এবং মজার খেলা কিন্তু আপনাদের জন্য শুধু করা হয়েছে। আর যে জয়েন্ট ফিসটা আছে এত কম জয়েন্ট ফিস দেওয়া হয়েছে, আর তারা কিন্তু বারবার বলছে আসলে মানুষকে মনোরঞ্জিত করার জন্য এবং যারা যুবক সমাজ আছে সেই যুবক সমাজেরা যাতে মোবাইলে বা অন্য খারাপ কাজে ব্যস্ত না থাকে আর খেলাধুলায় যাতে তাদের মনোযোগী হয় এবং খেলাধুলায় যাতে তারা ফিরে আসতে পারে, সেই জন্যই কিন্তু এই আয়োজনটা করা হয়েছে। আর আপনাদেরকে সবাইকে আমি বলছি এই আমাদের জেটা মিডিয়া নেটওয়ার্কের তরফ থেকে আপনারা ভিডিওটা এত বেশি শেয়ার করুন যাতে যেখান থেকে যারা প্লেয়ার আছে সব প্লেয়ারে যাতে এখানে জয়েন করতে পারে এবং যে কন্টাক্ট নাম্বার আছে কন্টাক্ট নাম্বারে কন্টাক্ট করতে পারে। তার সাথে এই যে 6 ডিসেম্বর তারিখটা আপনাদেরকে খুব ভালোভাবে মনে রাখতে হবে এবং 10টা থেকে খেলা শুরু হবে। আপনারা 8:30 9টায় কিন্তু 9টা থেকেই ঘর থেকে রওনা হতে পারবেন এবং খেলার ফিল্ডে এসে খেলা দেখতে পারবেন। আর খেলার ফিল্ডটা দেখতে এত সুন্দর লাগবে যে ব্রিজটা মানুষ কিন্তু সবাই দেখতে আসে, আর সেই ব্রিজের উপরে মানুষ থেকেও কিন্তু খেলা দেখতে পারবে। আপনারা দেখতে পাচ্ছেন জেটাই মিডিয়া नेटवर्क। थैंक यू সবাইকে ধন্যবাদ। মিথালা वो सारे अवार्ड मुझे नहीं दिखाई दे रहा, वो हम मंगा रहे हैं, वो आ जाएगा 1-2 दिन में। हम वो जो इसका चैंपियंस ट्रॉफी जो 30,000 रुपया उसका भी एक बोर्ड टाइप का चेक जैसे बनता है वो भी बनाएंगे हम, और हम कोशिश करेंगे वो जब ओपनिंग सेरेमनी होगा उसके लिए भी हम मतलब तैयारी की है। और पिछले साल हम जो किया था इस साल उससे भी अच्छा करने की कोशिश करेंगे।